3대째 되던 날, 역시 양 덕분에 어린 왕자의 비밀 이야기를 또 한 가지 알게 되었다. 그는 오랫동안 속으로 생각해온 문제인 듯 밑도 끝도 없이 갑자기 이렇게 물었다. 양이 작은 나무를 먹으면 꽃도 먹겠지요? 양은 무엇이든 닥치는 대로 먹는단다. 나는 대답했다. 가시가 있는 꽃도 먹어요? 그럼 먹고 말고. 그럼 가시는 무슨 소용이 있어요? 그건 나도 모르는 일이었다. 그때 나는 엔진을 꽉 조여있는 나사를 빼보려고 한참 애쓰던 중이었다. 비행기 고장이 생각보다 심각한 데다가 또 물이 얼마 남지 않아서 최악의 경우에 대한 우려가 있었기에 나는 무척 불안했다. 가시는 무슨 소용이 있어요? 어린 왕자는 한번 질문하면 결코 그대로 지나치는 일이 없었다. 나는 나사 때문에 약이 오른 판이었기에 아무렇게나 대답했다. 가시는 아무 소용도 없어. 괜스레 꽃들이 심술을 부리는 거지. 그래요? 잠시 동안 침묵이 흘렀다. 이윽고 어린 왕자는 원망스러운 듯 이런 말을 툭 던졌다. 나는 아저씨 말을 믿지 않아요. 꽃들은 연약하고 순진해요. 꽃들은 자기들이 할 수 있는 한 스스로를 지키기 위해 애쓰는 거예요. 가시가 있으면 무섭게 보인다고 생각하는 거라고요. 나는 아무런 대답도 하지 않았다. 그때 난 이런 생각을 하던 중이었다. 요놈의 나사가 꼼짝을 안 하면 망치로 쳐서라도 빼야겠다. 어린 왕자는 다시 내 생각을 흔들어 놓았다. 아저씨는 정말로 그렇다고 생각하는 거예요? 꽃들이 아니다, 아니야. 난 그저 아무 생각 없이 되는 대로 대답한 거야. 나는 지금 중대한 일 때문에 정신이 없거든. 그는 어이가 없다는 듯이 나를 쳐다보았다. 중대한 일? 어린 왕자는 손에는 망치를 들고 시커먼 기름투성이가 되어 그에게 흉측하게 보이는 물체 위로 몸을 굽히고 있는 나를 바라보았다. 아저씨는 어른 같은 말만 하는군요. 그 말을 듣고 나는 조금 부끄러운 생각이 들었다. 어린 왕자는 계속 말을 이었다. 아저씨는 모든 것을 혼동하고 있어요. 그는 정말 잔뜩 화가 나 있었으며 그의 황금빛 머리카락이 바람에 흩날리고 있었다. 나는 얼굴이 시뻘건 어떤 신사 한 분이 사는 별을 알고 있어요. 그는 꽃향기를 맡아본 일도 없고 별을 구경한 적도 없어요. 그는 누구도 사랑한 일이 없고 매일 하고 있는 일이란 그저 숫자를 더하는 일뿐이지요. 그리고 온종일 아저씨처럼 나는 중요한 일로 바쁘단 말이야 라고 되뇌고 있어요. 그게 무슨 자랑인 것처럼 뽐내면서요. 그렇지만 그는 사람이 아니에요. 그는 버섯이에요. 뭐라고? 버섯이라고요. 어린 왕자는 화가 나서 얼굴이 하얗게 질려 있었다. 수백만 년 전부터 꽃들은 가시를 만들어 왔어요. 양들도 마찬가지로 수백만 년 전부터 꽃을 먹어왔고요. 그런데 어째서 왜 그리 힘들게 가시를 만들어 왔는지 궁금해하는 게 중요하지 않다는 거예요? 양들과 꽃들의 싸움은 큰일이 아니라는 건가요? 얼굴이 시뻘건 뚱뚱보 신사의 덧셈보다 더 중대하고 중요한 일이 아닐까요?
만약 내 별 말고 다른 데 없는 단 하나밖에 없는 꽃을 어린 양이 모르고 단번에 먹어버린다면 그게 중대한 일이 아니고 뭐란 말이에요. 말을 할수록 어린 왕자의 창백하던 얼굴이 붉어졌다. 만약 어떤 사람이 수백만 개의 별 중에 단 하나밖에 없는 꽃을 사랑한다면 수백만 개의 별들을 바라보는 것만으로도 행복할 거예요. 그는 마음속으로 내가 사랑하는 꽃이 저 별 어딘가에 있겠지? 라고 생각할 수 있거든요. 그렇지만 불행하게도 양이 그 꽃을 먹어봐요. 그건 그에게는 이 세상의 모든 별들이 갑자기 빛을 잃은 거나 마찬가지예요. 그런데도 이게 중요하지 않다는 건가요? 어린 왕자는 말을 더 잇지 못하고 갑자기 흐느껴 울기 시작했다. 해는 이미 진 뒤였다. 나는 손에 들었던 공구들을 내려놓았다. 지금 이 순간 망치나 나사나 목마름, 죽음이 뭐 그리 대단한가? 지금 그곳에는 어떤 별, 어떤 떠돌이 별에서 내 별인 지구에 온 위로해 주어야 할 어린 왕자가 있었다. 나는 두 팔로 그를 보듬어 안고 말했다. 네가 사랑하는 꽃은 위험하지 않아. 네 양에게 굴레를 그려주마. 그리고 꽃들을 둘러쌀 울타리도 그려줄게. 또 나는 무슨 말을 해야 할지 알 수 없었다. 내가 무척 서투르다는 느낌이 들었다. 어떻게 해야 그를 감동시키고 그와 한마음이 될 수 있을지 알 수 없었다. 눈물의 나라는 그렇게나 신비로웠다. 나는 이내 그 꽃에 대해 더 잘 알게 되었다. 어린 왕자의 별에는 전부터 꽃잎이 한 겹인 아주 소박한 꽃들이 있었는데 그 꽃들은 자리도 많이 차지하지 않았고 누구를 귀찮게 하는 일도 없었다. 어느 날 아침 풀 속의 모습을 드러냈다가 저녁이면 조용히 시들어버리는 꽃이었다. 그런데 어느 날 어디선가 알 수 없는 씨앗 하나가 날아와 싹을 틔웠다. 이 싹은 전혀 새로운 것이었다. 자기 별에 있는 조그만 싹들과는 전혀 달랐기 때문에 어린 왕자는 그 싹을 주의해서 지켜보았다. 새로운 바오밥 나무 같은 종일지도 몰라서였다. 그런데 그 싹은 조그만 나무가 되더니 이내 성장을 멈췄고 꽃을 피울 준비를 하기 시작하였다. 커다란 꽃망울이 맺히는 것을 본 어린 왕자는 거기에서 뭔가 기적적인 것이 나타날 것이라고 생각했다. 그러나 꽃은 오랫동안 초록색 꽃망울에 숨어 아름다워질 준비만 하고 있었다. 세심하게 빛깔을 고르고 꽃잎을 하나 둘 다듬고 치장하느라 바빴다. 개 양귀비처럼 꾸깃꾸깃한 모습으로 나오기가 싫었던 것이다. 눈이 부실 만큼 아름다운 모습으로 나타나고 싶어 했다. 정말 요염한 꽃이었다. 이렇게 꽃의 신비로운 단장은 며칠 동안 계속되었다. 그러더니 어느 날 아침 해가 뜰 무렵에 이 꽃은 활짝 피어났다. 그런데 그토록 정성을 들인 꽃단장을 하고 고개를 내민 꽃은 하품을 하면서 이렇게 말했다. 아, 이제야 겨우 잠이 깼네요. 죄송해요. 머리가 온통 헝클어져 있네요. 그러나 왕자는 꽃의 아름다움에 감탄하지 않을 수 없었다.
와, 너는 정말 아름답구나. 그래요? 저는 해님과 함께 태어났어요. 꽃이 조용히 대답했다. 어린 왕자는 그 꽃이 그다지 겸손하지 않다고 생각했다. 그러나 몹시도 마음을 움직이는 꽃이었다. 조금 있다가 꽃이 말을 이었다. 아침 먹을 시간이에요. 제 식사 좀 갖다 주시겠어요? 어린 왕자는 당황했지만 재빨리 맑은 물을 가지고 와서 꽃에게 주었다. 꽃은 그때부터 까다로운 허영심으로 어린 왕자를 괴롭혔다. 가령 어떤 날은 제가 가지고 있는 4개의 가시에 대해서 이야기하면서 어린 왕자에게 이런 말을 하기도 했다. 호랑이들이 발톱을 세우고 올 테면 와보라지요. 우리 별에는 호랑이가 없어. 그리고 호랑이는 풀 같은 건 먹지 않아. 어린 왕자는 반박했다. 그러자 꽃은 나지막히 대답했다. 난 풀이 아니에요. 아, 잘못했어. 난 호랑이는 조금도 무섭지 않지만 하지만 바람과 마주치는 건 무서운걸요? 혹시 바람막이를 가져다 주지 않을래요? 바람과 마주치는 게 무섭다니. 식물로서는 상당히 불편한 일이네. 이렇게 말하면서 어린 왕자는 속으로 생각했다. 이 꽃은 꽤나 까다로운 것 같아. 밤에는 유리덮개를 씌워주세요. 당신이 사는 이 집은 너무 추워요. 환경도 그리 좋지 않고요. 내가 전에 있었던 곳은... 그러나 꽃은 더 말을 잇지 못했다. 그 꽃은 씨앗의 형태로 이곳에 왔기 때문에 다른 세상에 대해서는 아무것도 알지 못했다. 이렇게 속이 들여다보이는 거짓말을 한 꽃은 부끄러움을 감추기 위해 2-3번 기침을 했다. 바람막이는 어떻게 되었죠? 가지러 가던 참인데 네가 말을 계속 걸어서. 그러자 꽃은 어린 왕자에게 가책을 느끼게 할 양으로 기침을 더 세게 했다. 일부러 더 심하게 기침을 했다. 그리하여 어린 왕자는 착한 마음으로 호의를 품었으면서도 이내 그 꽃을 의심하게 되었다. 그는 꽃이 무심코 하는 말을 심각하게 생각했고 그것이 그를 불행하게 했다. 어느 날 어린 왕자가 내게 이런 속사정을 얘기했다. 그 꽃이 하는 말을 귀담아 듣지 말았어야 했어요. 꽃이 하는 말에는 절대로 귀를 기울여선 안 돼요. 꽃은 단지 바라보고 향기만 맡아야 해요. 그 꽃도 내 별의 향기를 떨치고 있었지만 나는 그걸 즐길 수가 없었어요. 그 발톱 이야기를 듣고 무척 약이 올랐지만 사실은 가여운 생각이 들었어야 했는데. 또 이런 속내도 이야기했다. 나는 그때 아무것도 이해할 수 없었어요. 그 꽃의 말이 아니라 행동을 보고 모든 것을 판단해야 했어요. 꽃은 내게 향기와 눈부신 아름다움을 선사했는데 그런 식으로 도망치지 말았어야 했어요. 단순한 거짓말 뒤에 애정이 숨어 있다는 걸 눈치챘어야 했는데. 꽃들은 속마음과는 다른 말을 무척 잘하니까. 그렇지만 나는 진정으로 꽃을 사랑하기에는 너무 어렸어요.
나는 어린 왕자가 철새들이 이동할 때 무리에 섞여 자신의 별을 빠져나왔다고 생각한다. 길을 떠나던 날 아침, 어린 왕자는 그의 별을 깨끗이 정돈해 놓았다. 특히 불을 뿜는 화산은 더 깨끗이 청소했다. 어린 왕자의 별에는 불을 뿜는 2개의 활화산이 있었는데 그것은 아침밥을 지어 먹는데 매우 편리했다. 그리고 불이 꺼진 휴화산도 하나 있었다. 어린 왕자는 어떻게 될지 알 수 없어요 라고 말했다. 그래서 그는 꺼진 화산도 깨끗이 청소해 주었다. 화산은 청소만 잘 해주면 폭발하지 않고 규칙적으로 부드럽게 불을 내뿜는다. 화산 폭발은 마치 벽난로의 불길과 마찬가지인 것이다. 물론 지구에 사는 우리는 화산보다 훨씬 작아서 그것을 청소할 수 없다. 그래서 우리는 종종 화산 폭발로 곤란한 일을 겪곤 하는 것이다. 어린 왕자는 좀 쓸쓸한 마음으로 최근에 도단한 바오밥 나무의 싹도 뽑아주었다. 그는 다시 돌아오지 못할 것으로 생각했던 것이다. 그래서 평소에 늘 하던 일이 그날 아침에는 유난히 친근하게 느껴졌다. 마지막으로 꽃에게 물을 주고 유리 덮개를 씌워 잘 보호하려고 했을 때는 눈물이 날 것 같았다. 잘 있어. 그러나 꽃은 대답을 하지 않았다. 안녕, 잘 있어. 그는 다시 한번 말했다. 꽃은 기침을 했다. 그것은 감기 때문이 아니었다. 내가 정말 바보였어요. 용서해 주세요. 부디 행복하길 바라요. 마침내 꽃이 말했다. 어린 왕자는 꽃이 심술을 부리지 않는 것이 오히려 이상했다. 그는 유리 덮개를 손에 든 채 어쩔 줄 모르고 우두커니 서 있었다. 갑자기 다소곳하고 다정한 모습으로 말하는 꽃을 이해할 수 없었다. 물론 나는 당신을 사랑해요. 꽃은 왕자에게 이렇게 말하고 덧붙였다. 당신은 그걸 전혀 몰랐지요. 이 모든 게 다 내 잘못이에요. 하지만 당신도 나처럼 어리석었어요. 부디 행복하길 바라요. 그 유리 덮개는 내버려 두세요. 이젠 필요 없어요. 그렇지만 바람이 내 감기는 대단한 것이 아니에요. 찬바람은 오히려 내게 이로울 거예요. 난 꽃이니까요. 하지만 벌레들이 나비를 보려면 벌레 2마리쯤은 견뎌내야 해요. 나비는 매우 아름답다면서요. 그렇지 않으면 누가 날 찾아오겠어요? 당신은 이제 멀리 가 있을 거고 큰 짐승들은 조금도 겁날 것 없어요. 나에게는 발톱이 있으니까요. 꽃은 천진스럽게 제 가시 4개를 가리키며 말을 이었다. 그렇게 우물쭈물하지 말아요. 떠나기로 작정했잖아요. 자, 떠나세요. 꽃은 어린 왕자에게 우는 모습을 보이고 싶지 않았다. 그만큼 자존심이 강한 꽃이었다.